오로 오는 거야? 내가 이렇게 하는 거 아니야? 이거 오늘 뭐 하냐? 진짜 큰 놈이라고. 이거 너무 어려운데, 이 정도는. 아유, 판이 5kg가 넘으니까 이거. 그래서 제 생각에는 이런 거 만들까? 요거 한번 드셔보세요. 제 생각에는 5분이면 어디 가서? 사장님 위에서요? 진도에서 오셨구나. 진도에 여기 가라.
중간에 놀 필요는 없다. 물건 한 대. 아니 벌써 아니 오늘 진짜 와서 이게 안정 감사하네? 우리 언니 성격을 몰라? 와, 세기맨이 감사 버라이티 드려야겠네. 그거지. 네가 나와. 이게 잘 안 오는데 아니 나
나이 먹고 약 먹어야 돼. 국민대화를 앞세웠던 것이 사실이라면서 앞으로 남북 협력으로 해석이 된다고 아, 이거 되게 좋네. 그럼 먹여. 아, 술 마시면 이렇게 좋지. 아니 먹이 아프다고. 내일 또 한번 나자. 한잔 사드릴까요?